เอ้า อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ มายังภันเต วิสุงวิสุงรักขะณัตถายะ ติสะระเณนะสะหะ ปัญจะสีลานิยาจามะ ทุติยัมปิ มายังภันเต วิสุงวิสุงรักขะณัตถายะ ติสะระเณนะสะหะ ปัญจะสีลานิยาจามะ ตะติ มายังภันเต วิสุงวิสุงรักขะณัตถายะ ติสะระเณนะสะหะ ปัญจะสีลานิยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธังสรณังคัจฉามิ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ สรณากัมมนังนิฏฐิตัง อามะภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ลำดับต่อไปกราบอาราธนาพระครูนิโรธสิทธิคุณ จุดเทียนบูชาธรรม ขอกราบอาราธนาด้วยความเคารพครับผม โยมพ่อทายกความมา ไม่ต้องนะโมนะ ความมาเลย ปะริตตะวานะ เมตตัง นะเมตตา ภะทันตา อะนิฏฐิตาจิตตา ปะริตตัง ภะณันตุ สัทเท กาเม จะ รูเป กิริสิขะระตะเฏ ยันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เขตตะวัตถุมหิ เขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขา คันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัม เราอายุเท่าไหร่ อายุ ภุมมา จะ โลกาธิปะติ สะหัมปะติ กัตตัญชะลี อันทิวะรัง อะยัสสะมะ เดี๋ยว ไม่ออกว่าพร้อมกัน 89 หลวงพ่อ 89 เอาพร้อมกันเลย เจ้าขึ้นทางนอกสารพัน เจ้าเป็นหัวหน้าขึ้น เจ้ามานั่งหยังอยู่ใกล้แท้บ่ได้อะ เอาขึ้นมา เอาพร้อมกันนะ ภุมมา จะ โลกาธิปะติ สะหัมปะติ กัตตัญชะลี อันทิวะรัง อะยาจะถะ สันติสา สัทธัมมะปะระจักขา สาติกา เทเสตุ ธัมมัง อะนุกัมปิมัง ปะทัง มันมีกำหนดการอยู่สองอย่าง อยู่ใบหน้านี่ ประชุมเพลิง 14 นาฬิกา อยู่ในหั้น 15 นาฬิกา จักสิจั่งใดหลวงพ่อก็ได้ แต่ว่าหลวงพ่อพวกมันมาเอาตามหลวงพ่อ อ้าว พร้อมอยู่ มันแต่ว่าเผา 14 กับเผา 15 หมู่เจ้าสิเอาอันไหน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะทาสิเม อะกาสิเม ญาติมิตตาสขาจะเม เปตานัง ทักขิณัง ทัชชา ปุพเพ กะตะมะนุสสะรัง ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง สักกัจจัง ธัมโม โสตัพโพ ติ ณ โอกาสบัดนี้ อาตมาภาพจะได้ชี้แจงแสดงพระธรรมเทศนา พรรณนาถึงสัตถุธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พอเป็นเครื่องประดับสติปัญญา เพิ่มบุญกุศลบารมี แด่เราท่านสาธุชนทั้งหลาย เนื่องจากว่าวันนี้นับโดยทางสุริยคติกาล เป็นวันศุกร์ที่ 31 กรกฎาคม พุทธศักราช 2569 นับโดยทางจันทรคติกาล เป็นวันแรม 2 ค่ำ เดือน 8 เดือน 8 8 8 หลัง เพราะที่พูดอย่างนี้ก็ว่ามีโยมหลายคนบอกว่าเดือน 88 เลยสงสัยอยู่เดือน 88 เนาะ เดือน 8 8 หลัง อะไร แปดสองหน วันนี้เป็นวันเข้าพรรษาวันที่ 2 อธิษฐานมา บรรดาเจ้าภาพ มีท่านพระครูนิโรธสิทธิคุณ ผู้เป็นบุตรชาย คุณแม่เหล่งสุนทรสนิท น้องสาว คุณแม่แสนสวนไผ่ น้องสาว คุณแม่ผมศรีอุ่น น้องสาว คุณแม่ยมสวนไผ่ น้องสาว คุณพ่อทวี สุวรรณศรี บุตรชาย คุณพ่อปริวัติ สุวรรณศรี บุตรชาย คุณพ่อธนัท คุณแม่บัณฑิต ช่างสอน บุตรชาย บุตรสาว บุตรเขย บุตรสาว พร้อมด้วยกุลบุตรกุลธิดาวงศาคณาญาติ ทั้งที่เป็นญาติโดยสายโลหิตและเป็นญาติโดยธรรม ได้นำกเรวราชซากศพอันปราศจากวิญญาณ ของคุณแม่น้อยสุวรรณศรี มาสู่ฌาปนสถาน แต่คำว่าฌาปนสถาน ก็คือสถานเป็นที่เผา ฌาปนะนี่เพิ่นแปลว่าเผา ฌาปนกิจ กิจเนื่องด้วยการเผา ได้นำกเรวราชซากศพอันปราศจากวิญญาณ ของคุณแม่น้อยสุวรรณศรี มาสู่เมรุวัดศรีธงชัย มื้อเช้าหลวงพ่อก็ส่งข้อความมาถามพระเนาะ จำได้ตั้งแต่ว่าบ้านกุดรูเนี่ยนะ วัดจำบ่ได้ ก็เลยว่า ห่วย บ้านมหาใจตัวนี่เนาะ บ้านกุดรูนี่ บ่แน่ใจ มื้อเช้าส่งอันนี้ไปให้ลาวเบิ่ง บ้านผมน่ะหลวงพ่อพะนะ เพราะว่าหลวงพ่อจำชื่อวัดบ่ได้ เนี่ย นามสกุลสวนไผ่นี่ มันบ่ยาก สวนไผ่ก็เป็นญาติมหาใจตัวเนาะ เพราะว่ามหาใจนี่เป็นลูกศิษย์ของหลวงพ่อ เปรียญธรรม 9 ประโยค เนี่ย หลวงพ่อได้มาเทศน์อยู่นี่สองสามเทื่อ เทื่อแรกทอดผ้าป่ากรุงเทพฯ เทื่อที่สองเนี่ย พ่อลาวหรือแม่ลาวตายก่อนน่ะ เพราะว่าตายไล่กันมาเนาะ นั่นแหละ เพราะฉะนั้นเวลามีงานบำเพ็ญบุญกุศลศพ พวกเราก็นิยมบำเพ็ญบุญกุศล นี้ก็ตามกำหนดการนี้ วันที่ 26 ถึง 30 จักคืนละพ่อใหญ่ 26 27 28 29 5 คืน เมื่อวานหลวงพ่อไปเทศน์อยู่งานศพพี่ชายของเจ้าคุณวัดทรงศิลา จังหวัดชัยภูมิ เพิ่นเขียนไว้ว่า วันที่ 26 27 บ่มี 28 29 ไปเลย ต่อไปเลย หลวงพ่อเลยว่า 3 คืน เอ้า คือบ่มี 29 28 28 เพิ่นให้เว้น เพราะว่าวันเฉลิมพระชนมพรรษาของในหลวง อันนี้บ่ทราบว่าเว้นบ่ 28 สวดบ่ แต่ว่าบ่เขียนลงเนาะ เนี่ย แต่ว่าแปลกอันหนึ่ง เมื่อวานเขาเอาการ์ดมาให้โยม หน้านี่บ่มีจักโต หลวงพ่อได้ไปเขียนเอา เอาหมู่เจ้าไปพิมพ์ร้านใดซั่น ผู้ตายนี่บ่มีนะ อันนี้ก็เลยมาสงสัยแค่ว่า อยู่หน้าแรกนี่เผาบ่าย 2 อยู่ทางในเผาบ่าย 3 โยมมัน จักผู้ใดปึกนี่ก็ได้เนาะ เขียนมา มันก็เลยมีปัญหาดีเนาะ ในการบำเพ็ญบุญกุศลศพ ขอโทษ โยมก็วิจารณ์กันไปเลย ในการบำเพ็ญบุญกุศลศพ ผู้ลางคนก็มาตำหนิว่าเฮ็ดจังซั่นเฮ็ดจังซี่ บ่น่าสิมาสวดดน มันเปลืองเงินทองเข้าของ เอาเงินทองไว้ให้ลูกให้หลานไปนี่นะ คล้ายๆกับว่าพูดนี่คือตำหนิพวกเรา ตำหนิพวกเราในงานบำเพ็ญบุญกุศลศพ หมายความว่า เฮ็ดก็ได้ บ่เฮ็ดก็ได้ จังซี่นะ ความหมายของมัน ผู้ตำหนิเฮา หลวงพ่อก็บ่รู้จักว่าเป็นชาวพุทธหรือเป็นศาสนาอื่น ด่า หลวงพ่อสิได้เว้าไปดนอยู่โยม เรื่องหมู่นี่ เพีย เริ่มมาแต่เพีย งานศพนี่ เขาตำหนิพวกเฮานี่ได้โยม โทษ เนี่ย เว้าให้ฟัง เขาบ่เข้าใจ เฮามาหลายๆนี่ บ่แม่นว่าเขาสิย้องเฮาเด้ เขาว่ามาย่ำยีเจ้าภาพ เปลืองเงินเปลืองทองหลาย นี่เขาเริ่ม ผู้ใดมานั่งอยู่นี่ใส่เสื้อหยังกะซ่างนี่ เขาสิตำหนิเบิด มาเบียดเบียนเจ้าภาพ นี่เขาตำหนิตั้งทีแรก ไล่มัน หลวงพ่อเลยแก้ สิบ่เว้าเรื่องนี้หลายดอก มันสิมีแนวเว้าหลายๆอย่างอยู่เนาะ หลวงพ่อเลยแก้ว่าไม่ใช่เขาว่ามาย่ำยี ไม่ใช่เขามาย่ำยีเจ้าภาพ เขามาช่วย มาช่วยในงานศพ โยมสิเชื่อบ่ หลวงพ่อว่ามาหลายๆ อยู่นี่ มาซ่อยเจ้าภาพเบิดเลยนะ บริจาคปัจจัยตามเกิดตามมีแม่นบ่ หลวงพ่อเดาดอก บ่มีหมาตัวใดออกมาฟรีแม่นบ่ ผู้เจ้าว่าบ่ คิดเล่นๆ พระก็คือกัน พระมานี่ เห็นมาทำบุญนำท่านพระครูประสิทธิ์เบิดทุกองค์นั่นเนาะ ผู้น้อยผู้หลายตามเกิดตามมีเนาะพ่อใหญ่ มันไม่ใช่ว่ามาย่ำยีเจ้าภาพ แต่หลวงพ่อมาเนี่ย บ่ได้มาหลายดอก บ่เงินบ่มีหลายคือโยม หลวงพ่อก็มาทำบุญนำลาว 1,000 จีวรไกหนึ่ง ย่ามสองผืน สมุดฉีกหกเล่ม ถวายนำเพิ่นนั่น ก็หลวงพ่อสิทาน 1,000 เนี่ย หลวงพ่อคิดว่า คันหาลาวถวายค่าเทศน์หลวงพ่อ 2,000 มันก็สิเหลือ 1,000 หลวงพ่อบ่กล้าเสีย 2,000 หาลาวให้ 2,000 มันจะมีค่าน้ำมันรถ มันสิมาย่ำยีกันเนี่ยหลวงพ่อเนี่ยเนาะ เขามาซ่อยกันเนาะ บอกแซวซื่อๆ นะ มีออก อย่าจะว่าหลวงพ่อสิอยากได้หยังเด้ คันเว้าแล้วเว้าอย่างเปิดอกเลย คันบ่แม่นพระครูประสิทธิ์นี่ บ่มา หลวงพ่อก็งานเต็มที่ บ่มาเด้ เพราะว่าเปียงจังบ่มา เปียงจังมาบัดเนี่ย หลวงพ่อสับประกอบลาวอยู่เป็นประจำ ไปหาหลวงป๊อกเนี่ย คันหลวงพ่อบ่สับประกอบลาวก็เดมาให้ เพราะว่าลาวหัวล้านเนาะ เห็นบ่ เนี่ย มันมีหลายตอนนี่ เพราะฉะนั้นเวลาเราทำนี้ไม่ใช่มาทำเล่นๆ ตามแนวทางพระพุทธศาสนา บ่อย่างเป็นหลักฐานโยม ถามแล้วก็จะบ่มีผู้ใดดอก ยกเว้นพระบางองค์ ที่ไปฟังหลวงพ่อเทศน์เนาะ ถามว่าพิธีกรรมต่างๆ ในทางพระพุทธศาสนาเนี่ย เราทำมาตั้งแต่เมื่อไหร่ เช่นทำบุญเผาศพ ทำบุญแจกข้าว เราดำเนินการมาตั้งแต่ พ.ศ. เท่าไหร่ จำไว้ได้โยมเด้อ บ้านกุดลูกกุดหยังนี่ก็ได้ จำไว้ พระพุทธศาสนาเข้ามาสู่ประเทศไทยเมื่อ พ.ศ. 236 พ.ศ. 236 จนบัดนี้เป็นเวลาถึง 2,333 ปี เนี่ยนับถือมานี่ เพราะฉะนั้นข้อคิดต่างๆ หลักธรรมต่างๆ หรือพิธีกรรมต่างๆ ก็เลยเพี้ยนไปก็มี ตามหลัก จื่อไว้เลยล่ะ พ.ศ. 2000 พ.ศ. 236 นี่จื่อไว้ ก็สิบ่แม่นมื้ออื่นนี่ถึงจังได๋ คันว่าตอนบัดนี้ก็เป็นเวลา 2,333 ปี 23 ก็ตัวหนึ่ง 33 ก็ตัวหนึ่ง ชื่อแม่น้อย สุวรรณศรี อายุเท่าไหร่เมื่อกี้เนี่ย 89 ก็ตามหลวงพ่อเอาท้ายเนาะ ก็ 89 กายตายแล้วเด้ ไม่ใช่ เราเลยตายก่อนจ่อย ที่จริงเราสิตายตั้งปีกายนี่เด้ จังสิถือได้ตามหลักเด้ ตามหลักโหราศาสตร์เนาะ หลวงพ่อเทศน์อยู่เป็นประจำ ได้ความรู้มาอันหนึ่ง พระเถระองค์หนึ่งเป็นรองสมเด็จ มาเทศน์ในงานศพของพระในภาคอีสานนี่ เพิ่นสิเว้าอยู่ตลอด เกี่ยวกับพวกเฮานี่โยมที่ว่ามัน เพิ่นมักสิเว้าว่า ถ้าใครอายุลงท้ายด้วยเลข 8 ให้ระวัง อาจจะป่วยหนักถึงตาย ลงท้ายด้วยเลข 8 บ่แม่นหลัก 80 เด้ 18 28 38 48 58 68 78 88 98 108 แต่ว่า 108 เนี่ยบ่ห่วงดอก มันสิเผาตัวโดนหรือเนาะ บ่เนาะ หลวงพ่อเลยแถมท้าย ใครอายุลงท้ายด้วย 8 ให้ระวัง ไม่ตายก็คางเหลือง มันเลยมาเข้ากับย่านี่ล่ะ กลายมาปีหนึ่งเนาะ บ่เนาะ เนี่ย หลวงพ่อถามเพิ่นแหน่โยมบัดนี้ หลวงพ่อมาเทศน์แถวนี้มักจะพูดว่าอายุลงท้ายเลข 8 ให้ระวัง มีหลักเกณฑ์มาจากไหน เพิ่นก็เลยเว้า เพิ่นเว้าไทยเนาะ ไม่มีหลักเกณฑ์มา แต่ว่าคิดดู คิดดูวัดเพิ่นมีเมรุอยู่สองหลัง บ่แม่นเมรุแบบนี้ เมรุไร้มลพิษ เผาด้วยน้ำมัน บางมื้อเผาฮอดได้สี่ศพ เพราะว่ามันเผาแล้วเร็วเด้ อันนี้หลวงพ่อถามพระอยู่เมื่อกี้นี่ อันเมรุนี่มันเมรุเผาถ่านหรือมันเมรุเผาน้ำมัน เผาถ่านติ โอ้ ทรมานเด้อเวลาเผาเด้อ มันนานเบิดเด้อ คันอยากตายอย่างรวดเร็วไป คือของหลวงพ่ออยู่วัดหนองแวงนี่สองหลัง ใช้น้ำมัน บ่เกินชั่วโมงเกลี้ยงลิ้นเด้อพ่อใหญ่เด้อ จำไว้เด้อพ่อใหญ่ คันหมู่เจ้าบ่อยากทรมานเด้อ ไปเผาวัดหลวงพ่อมันก็ได้ หลวงพ่อนี่เพิ่นก็เลยบอกว่า ที่วัดมีเมรุสองหลัง บางวันก็เผาหนึ่งศพ บางวันก็สองศพ บางวันก็สี่ศพ มื้อหนึ่งเพิ่นเลยลงไปก่อนมา ไปดูบัญชี บัญชีก็สิเขียนไว้มื้อเผาน่ะ คุณแม่น้อย สุวรรณศรี อายุ เขียนอายุไว้พร้อม อันนี้ก็สิเขียน ก็เขียนอายุ 89 ปีแม่นบ่ แต่ว่าเพิ่นว่า ก็เลยให้เณรอ่านดู อ่านทดลองดู ทำไมเลข 8 มันมาก อ่านเบิ่งแล้ว คนที่ตายอายุลงท้ายด้วยเลข 8 เกิน 90 เปอร์เซ็นต์โยม เกิน 90 เปอร์เซ็นต์ เพิ่นบ่มีหลักการอิหยัง เพิ่นบ่ได้เบิ่งตามตำราโหราศาสตร์เลย เพิ่นมาซ่อมเบิ่งคนที่เอาไปเผาวัดเนี่ย เกิน 90 เปอร์เซ็นต์ อายุลงท้ายด้วยเลข 8 อันนี้ล่ะ มันสิเป็นเหตุให้เฮานอนบ่หลับเนาะ หมู่เจ้าว่าบ่ เดี๋ยวลองถามเล่นๆ กันหน่อยยะ ใครอายุลงท้ายด้วยเลข 8 ยกมือขึ้น ใครอายุลงท้ายเลข 8 ยกมือขึ้น 48 58 68 78 88 9 เอามาสิดีแต่บ้านนี่ไหม บ่เชื่อ ซุมบ่ยกนี่ ซุมย้านตายตัวเอง แม่มึง แม่มึงอะ หลวงพ่อเคยไปเทศน์บ้านหนึ่ง ก็บอกไปจังซี่ล่ะ แต่ว่าพ่อใหญ่หนึ่งลาวอายุ 78 ปี ถ้ายกจังซี่ล่ะ หัวตกซอกอยู่ ก็บ่ได้ว่าหยัง สองสามมื้อมา มาฮอด มาพ้อหลวงพ่ออีก โอ้ย ว่าซั่น หลวงพ่อเจ้าคุณจักว่าเทศน์จังใดมื้อนั้นพะนะ เอ้า เทศน์จังใดพ่อใหญ่ซั่น เทศน์ว่าคนอายุลงท้ายเลข 8 แหม เพิ่นอาจสิป่วยหนักถึงตายพะนะ มันเป็นหยังนั่น ผมอายุ 78 ผมเหงาจังหั้นละมาพะนะ กลับไปบ้าน กลับไปบ้านไปนอน นอนก็บ่หลับ คิดนำ อายุเจ้าของมัน 78 บัดหลับแล้ว ฝันว่าเครื่องบินมารับ ลาวเลยจ่มหยอกๆ หลวงพ่อนี่ว่า จักว่าเทศน์แนวใด ก็เทศน์ไปตามมันเป็นไปแล้วว่าซั่นดอก อยู่ต่อมามันเกินได้บัด มันเกิน 78 มันย่างเข้า 79 เดี๋ยวนี้เป็นจังได๋ว่าซั่น เซาแล้วพะนะ ไว้ลาวอยู่นะ มาได้อีกเป็นรอบเด้อพ่อใหญ่เด้อ เพราะฉะนั้นใครอายุลงท้ายเลข 8 ดังกล่าว เพื่อความไม่ประมาท มันก็มีแนวแก้นะ หยอกนะ มีแนวแก้ เพราะฉะนั้นผู้ใดบ่ยกมือขึ้นเมื่อกี้ก็ยกซะบาดนี้ มันมีแนวแก้อยู่ ปีหนึ่งหลวงพ่อไปเทศน์อำเภอภูเขียว ไปนั่งลงปั๊บ งานแจกข้าว มีโยมผู้หนึ่งมาถามหลวงพ่อ หลวงพ่อว่าซั่น ขอถามแหน่ คือว่าหลวงพ่อรู้ดีแท้พะนะ เอ้า ถามว่าจังได๋ ตระกูลผมจักว่าเป็นจังได๋พะนะ ผู้ใดผู้ชายนี่ อายุย่างเข้า 53 ตายเบิด มันเป็นจังได๋หลวงพ่อว่าซั่น เอ้า คือสิตายเบิดเลยว่าซั่น ผู้ถามนั้นอายุ 53 ย่างเข้ามา 53 แล้วนี่ หลวงพ่อเลยว่า ตายแนวใดซั่น เป็นจังได๋จังตายซั่น ป่วยบ่ บ่พะนะ เป็นได นอนไหลตาย ลาวว่า หลวงพ่อเลยว่า บ่ยาก คันว่านอนไหลตาย มีแนวแก้นิดเดียว เฮ็ดจั่งใดหลวงพ่อ พะนะ เจ้าอย่านอน โอ้ย บ่ซั้นว่า บ่ได้ไปถามอีกเลย แต่ลาวตายบ่ตายแม่นบ่ ลาวว่านอนไหลตายแม่นบ่เฮ แนวแก้ก็บ่นอนตัวเนาะ หลวงพ่อ เว้าแซวกันไปซื่อนี่แหละเนาะ เออ ตายหลายมัน เอาสิ แม่ออก ขอโทษ เออ เว้ามาถึงตอนนี้แล้ว หลวงพ่อสิบอกว่าจั่งซี้บัด แนวป้องกันตายตามหลักโบราณเพิ่นเรียนมาเด้อ บัดนี้บ่ได้ว่าอายุลงท้ายเลข 8 เลขหยังก็ซ่างแม่บัดนี้นะ จำคำหลวงพ่อไว้ ยามมื้อแลงมานี่เพิ่นให้สวดมนต์ หมู่เจ้าได้บ่ พุทธคุณ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ เท่านี้ล่ะ แต่ให้สวดเกินอายุตัวเองหนึ่งจบ บ่ได้ว่า 8 ได้บัด ผู้ใดอายุ 20 ปี สวด 21 จบ ผู้ใดอายุ 30 ก็สวด 31 ให้เกินหนึ่งจบ พระเจ้าอายุเท่าไหร่ 85 ให้เจ้าสวด 86 โยมเนี่ยเท่าไหร่ อายุเท่าไหร่ ฮะ 63 สวด 64 สิได้เบิดทุกคนนี่นั่งอยู่นี่เนาะ เฮาก็เรียนมาแต่ ป.4 ไปเลยเนาะ พ่อใหญ่เนาะ อิติปิโส ภะคะวา ถึงภะคะวาติ เวลาสวดเฮ็ดจั่งใด คันมีลูกประคำก็เอามานับไว้ พ่อใหญ่นี่ลาวได้ 85 ลาวสิสวด 86 เจ้าก็นับลูกประคำจาก 1 ถึง 86 ก็เสียบผูกไว้ พอจะมาเริ่มก็ อิติปิโส ภะคะวา บ่ไวๆ กว่านี้ก็ได้ดอก เออ จบรอบหนึ่งก็กำไว้ลูกหนึ่ง จนว่าครบ 86 เด้อ ยามมื้อคืนให้ใส่ไซหลังเก๊า ตื่นมื้อเช้าใส่เก๊าหลังยาม ตื่นขึ้นมาก็สวด ผู้ใดบ่อยากตายง่าย ค่ำมาก็สวด ยามสิฟ้าวไปไสก็ซ่างก็สวด แต่ว่าสวดอันนี้ง่าย เพราะว่าสวดแต่หัวข้อมัน จบหนึ่งเด้ จบหนึ่งเด้เนี่ย เฮาฟ้าวเด้พ่อใหญ่ รอบสอง รอบสาม คาถานี่มันดีหนึ่งตัวพ่อใหญ่ หมู่เจ้าจะไปถามหาคาถายากเด้อ แม่ออกเด้อ คาถาต่างๆ นี่เด้อ เพราะว่าคาถานี่ เพิ่นนิยมเว้าบ่ให้คนรู้จักนำ คาถานี่ แปลก็บ่ได้ ยังบอกไว้อีก ผู้ใดแปลเป็นปอบ ก็ยังว่าอยู่พุ้นน่ะ ตั้งแต่มันแปลบ่ได้ มันแปลบ่ได้คาถานี่ อันแปลบ่ได้ล่ะแม่ออก เฮาไปสวดไล่ผี หมู่เจ้าจำไว้เด้อ คณะแม่ออกมานอนวัดเนาะ มีคนมานอนวัดบ่เมื่อวานเนี่ย วันพระวัน หรือถ้ามานอนอยู่นี่วังเดียว มันจั่งใด อาสาฬหบูชาเนี่ย มานอนทุกคนบ่ คณะมานอนใกล้ๆ นี่เนาะ บ้านเฮานิยมเรียกว่าผีอำเนาะ ผีอำมืนตาบ่ได้จั่งซี้นะ คันผู้ใดผีอำนี่ ฮู้เมียอยู่ลุกบ่ได้เนาะพ่อใหญ่ ให้คิดบทมนต์เด้อ บทมนต์ บทใดก็ได้ อิติปิโสก็ได้ ยันทุนก็ได้ แต่ว่าเวลาใช้มันถืก คันยันทุนนี่ก็จะว่า ยันทุนนิมิตตัง อวมังคลัญจะ จะว่า คันว่าจั่งซี้ ผีอำก็บ่ออก ว่าจั่งใดมันจั่งออก นี่ออกบ่ใหญ่ ออก ผู้ใดสวดนี่ผีออก เปียงมันจั่งออก เพราะว่าฟังแล้วมันบ่รู้เรื่อง มันยุ่งสมอง มันยุ่งสมองมัน โอ้ โบราณคิดดีเนาะ บ่ได้แท้แม่ผู้ใหญ่ คาถามันเลยเหมาะกับคนบ่ได้เด้แม่ เอาไว้เด้อ มื้อแลงเด้อ ลองเบิ่งเด้อ เออ แต่ว่าบอกกันเด้อล่ะ คันนะ ผัวเมียนอนอยู่ข้างเมีย ผัวมาฟังเทศน์มื้อนี้ ห้วย กูคืออาการบ่ดีแท้ นอนสิบ่หลับ แต่เมียสิตื่นหนาว ต้องบอกกันเด้ อันนี้โบราณเพิ่นใส่มาเด้ พ่อใหญ่ คาถาเนาะ ป้องกันอายุแม่ออก บ่แม่นเฉพาะป้องกัน ผู้ใดลงท้ายเลข 8 นี่ ก็ว่าตามนี่ละ เกินอายุนี่ละ หลังๆ นี่ แต่ว่าคันผู้ใดบ่ทันถึง อยากมีอายุยืนยาว ใส่สวดมนต์ เว้านี่บ่แม่นไสยศาสตร์ ยาย บ่แม่นไสยศาสตร์ สวดมนต์ต่างๆ นี่บ่แม่นไสยศาสตร์ สวดมนต์แล้วอายุยืนไหม หรือยัง ผู้ใดทำบุญตามอายุต่อไอ้วันเกิด เพิ่นก็มนต์พามาสวดเนาะ พ่อใหญ่ แม่ออกได้ก็สวดนำกัน สวดแล้วทำบุญต่ออายุ มีอายุยืนยาว ทำไมยืนยาวมัน เวลาเราสวดใจสงบ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ สวดผู้เดียวแฮ่งดี สวดหลายคนบ่ดี เพราะว่ามันไปคิดต่อผู้อื่น คือแม่ใหญ่บางคนนี่แหละ เขานั่งสมาธิอยู่ของตำหมากจวกจวกอยู่หั่น ถ้าเราสวดคนเดียวใจจดจ่อไปถึงบทมนต์นั้น ใจเราก็เลยสงบ เมื่อใจสงบแล้ว การสูบฉีดโลหิตไปเลี้ยงสมอง ไปเลี้ยงหัวใจ มันปกติ อันนี้เทียบเบิ่ง บ่แม่นไสยศาสตร์ ที่หลวงพ่อบอกว่านี่ คาถานี่บ่ คันใส่เป็นบ่แม่นไสยศาสตร์ หลวงพ่อเลยเคยถามไปแล้วเนี่ย โยมเจ้าเคยกินเหล้าบ่ ฮะ บ่ เจ้าคือยังต้องกินเหล้ามาก หลวงพ่อ เราสิหลับเราเรียกว่ามันนี่นะ ทำเล่นซื่อๆ ดอก อย่าเครียดนะ คันเครียดแล้วลุกขึ้นมาตีบ่ย่านเนี่ย เทศน์สิโทษ เพิ่นสิเอาเรื่องเหล้า หลวงพ่อนี่บ่ฉันกาแฟคือหมู่ ได้แต่ปี 52 กาแฟทุกประเภทบ่ฉัน เครื่องดื่มก็ฉันอันเดียวคือตังก๋วยจั๊บ นี่ ผู้เจ้าจักก๋วยจั๊บบ่ บำรุงร่างกาย อันเขาเขียนไว้มีรูปโสมหลายๆ นี่นะ นี่เรียกแค่แรง พวกกาแฟ พวกนิโพ วิตันดี พวกหยังเครื่องดื่มทั้งหลายพวกนั่นเด้ เซาแล้ว ได้แต่ปี 52 ได้จักปีพ่อใหญ่ พุ้นล่ะ ธรรมดาได้แม่นบ่ พุ้นแล้ว คัน 62 ก็ 10 เอา 7 พุ้นล่ะ 17 ปีพุ้นน่ะ อันนี้บ่ดื่มเครื่องดื่มกระตุ้นกระติ้นทั้งหลายเนี่ย บ่จักเทื่อ เพียงบ่เอาบัดนี่ มีสาเหตุ แต่ก่อนเนี่ย แต่หลวงพ่อสิเซาเรื่อง หลวงพ่อไปเทศน์ มื้อจันทร์หนึ่งก็งานเดียว มื้อจันทร์หนึ่งก็สองงาน มื้อจันทร์หนึ่งก็สามงาน สูงสุดหลวงพ่อไปเทศน์มื้อหกงานก็มี ขึ้นรถหลับรถจังซี่นะ ต่อมาหลวงพ่อเลยเซา เซาไปกินซูเหลียนบัดนี้ กาแฟซูเหลียนนี่หยังนั่นล่ะ บัดนี้ก็ลืม กาแฟตัวนั้นซูเหลียน ดีอย่างหนึ่งพ่อใหญ่ ซูเหลียน ผู้เจ้าเคยกินบ่ ผมก็บ่เคย บ่เคยเนาะ แต่ว่าขายอยู่ อยู่บ้านขายอยู่ ขายอยู่ บ่กินซูเหลียนแหม มันบ่แม่นกาแฟ ทำไมนั่น บำรุงร่างกาย ตื่นขึ้นมา แต่ก่อนนี่เนาะ กาแฟธรรมดาแม่นบ่พ่อใหญ่ ตื่นขึ้นมาก็ล้างหน้าแปรงฟันแล้ว ลางเทื่อบ่ทันไปทำวัตรแล้ว เอากาแฟธรรมดาแก้วหนึ่งแม่นบ่ ไปทำวัตร เวลาไปเทศน์ก็มันหลายงานก็ 9 โมง แม่ออกก็เอากาแฟมาถวาย ใส่ไป เห็นขวดลิโพอยู่นี่ก็บวกใส่กัน เริ่มแรกเทศน์เร็วเร็ว เพราะว่ากาแฟกับกระทิงแดงมันลบกัน นับบัดนี้อาตมาภาพนำไปหมดเลย ได้ชั่วโมงหนึ่งหลีลง หลีลงบัดนี้ เนี่ยสังเกตเด้ ไปฉันเพลแล้วตอนมากยังเวลาเนี่ย ขึ้นไปเทศน์อีก แม่ออกเอามาสู่เก่านั่นละ เอากาแฟมา เอาลิโพวิตันมาก็กินไป เริ่มแรกเทศน์เร็ว หมู่เจ้าคิดเบิ่งดู คณะหลวงพ่อเทศน์ห้างาน กาแฟสิเบิดจักแก้ว ลิโพสิเบิดจักแก้ว อย่างละห้า แต่ว่าสังเกตเด้ หลวงพ่อเป็นคนสังเกต พอกินแล้วนี่ หัวใจว่ามันเป็นจังซี่ล่ะ มันเต้น มันจะเว้าเร็วเด้อพ่อใหญ่เนาะ เบิดฤทธิ์แล้ว หลีลง หลีลง เป็นจังซั่นตลอด หลวงพ่อเลยงดบัด โอ้ คนบอกว่าดีเซากันนะ กาแฟก็เซา กระทิงแดงก็เซา หลวงพ่อไปถามหมอเด้อ โยมจำไว้นะ หลวงพ่อเมื่อก่อนนี้ก็ดื่มกาแฟ ดื่มเครื่องดื่มอะไรต่างๆ เนี่ย หมอก็บอกว่าดีมากหลวงพ่อ เขาบอกว่าอายุยืนดีไหม ใช่ไหม ใช่ เราเลยยกตัวอย่าง คันเรากินกาแฟ หัวใจมันตีจังซี่ บวกใส่ลิโพขึ้นอีก กินเหล้า เชี่ย มันดีดนะ เห็นบ่ หมู่เจ้าจะไปด่าเขา เห็นคนขี้เหล้า มันสิตีเฮาอ่ะ หัวใจมันเต้นจังซี่ เออ มันแม่นอีหลีว่ะ หลวงพ่อยังคิดอยู่เลย เว้านี่บ่แม่นแนวอื่นเด้ อยากให้พระกับโยมเฮ็ดนำหลวงพ่อ มันคือสิแข็งแรงอยู่ เดี๋ยวนี้หลวงพ่ออายุ 77 ปี อ้าว ปีหน้า 78 แล้ว คิดยากอยู่ปี 75 เนี่ย 78 เนาะ เดี๋ยว ไม่ใช่บอกสิ บอกอีกกัน ยังอายุ 78 นี่เนาะ ปีนี้ 77 ได้ไหม ไปเทศน์ บ่ไปเทศน์ ไปเทศน์จังซี่ล่ะ ปีหนึ่ง หลวงพ่อเลยว่างๆ ได้ยินข่าวว่าพระองค์หนึ่งอยู่พู้น อยู่ทางกาฬสินธุ์ ป่วยว่าซั่น ไปเยี่ยมกันหน้าซะเนาะ ตอนนั้นหลวงพ่ออายุ 68 ปี ก็เลยไป พาลูกน้องเจ้าตำบลไปนำสององค์เนาะ ไปถามหาวัด บ่เห็นอยู่โรงพยาบาล หลวงพ่อใส่โรงพยาบาล ไปเห็นองค์นั้น เป็นรองเจ้าอำเภอ จ่อย จ่อย เขาว่าเป็นโรคมะเร็งมานะ เหลือแต่กระดูก บัดทีนี้หลวงพ่อเลยถามได้บัดนี้ ท่านพระครู อายุเท่าไหร่บัด 58 นะ หลวงพ่อ 68 ผู้บ่ป่วยไปถามนั่น 68 ไปถามผู้ป่วยคนแรก 58 หลวงพ่อว่าซั่น ถวายสิ่งถวายของแล้ว แล้วก็ เราเลยว่า เจ้าคณะอำเภอกับป่วยคือกันพะนะ เอ้า กินแล้วกูสนุก 10 กิโล ไปหาเจ้าอำเภอ บ่ป่วยอยู่แต่บ่ป่วยหลายเท่าเนี่ย บัดแล้ว แล้วหลวงพ่อเลยถามได้บัด อันหลวงพ่อ อายุหลายปานใดเนี่ย 78 พะนะ รวมแล้วสามคน ผู้ป่วยอยู่แรก 58 หลวงพ่อผู้ไปเยี่ยม 68 หลวงพ่อเจ้าอำเภอนี่ 78 กลับมาบ่ทันพอเดือน องค์ 58 มรณภาพ พระเลยแซวหลวงพ่อ หลวงพ่อ ต่อไปแม่นหลวงพ่อได้บัด 58 ไปแล้ว หลวงพ่อ 68 ต้องไปตามลำดับ สามคนพ้อกันไป กลับมาบ่ทันพอเดือน องค์ 58 มรณภาพ เขาเลยมาคูใส่หลวงพ่อ หลวงพ่อก็บ่ซ่อนแล้ว หลวงพ่อเลยว่า สูอย่ามาแซวกู ที่ว่า 58 มันตายนั่น บอกผู้อื่น ส่วนผู้บอกบ่เป็นหยัง มันสิบอกได้จักเทื่อติเนาะพ่อใหญ่ ผู้บอกมันบ่เป็นหยังเด้ล่ะ คือกันกับหมู่เจ้า เขียนป้ายไปห้ามคนบ่ลงปลาเนาะพ่อใหญ่ ห้ามจับปลาในสระนี้ แม่นบ่ ห้ามผู้อื่นนี่ เจ้าของไปกินได้ในป่า หลวงพ่อแก้เขาวันดอก คืออยู่ในวัด แม่ออกหมู่เจ้าจักว่าในวัดมีกฎหมายบ่ เออ ผู้ใดมาสูบยาในวัด บ่ว่าพระว่าเณรเด้ ปรับ 2,000 เด้พ่อใหญ่เนี่ย คันพวกข้อยสิปรับนี่ หมู่เจ้าบ่ต้องมาทำบุญยากเด้ เก็บแม่งหมดแต่เงิน 2,000 ก็เหลือแล้วนี่เนี่ย ห้ามเบิดปรับนี่เนี่ย ห้ามเบิด หลวงพ่อเลยว่า เจ้าอาวาสออกระเบียบ ห้ามพระทุกรูปสูบบุหรี่ในวัด ยกเว้นเจ้าอาวาส ห่วย จะมาจำเจ้าอาวาสจังไหนเนาะ ผู้ออกกฎหมายไหม หรือว่าเจ้าอาวาสสูบกับซีรีส์สูบจนต้นนอกไปยังเป็นวะ เขาเลยว่าหลวงพ่อนี่ เตะใส่โกเจ้าของ สรุปแล้วตัวนี้สามองค์เหลือแต่หลวงพ่อผู้เดียว เนี่ยเห็นบ่ ผู้เทศน์เด้นี่ หลวงพ่อเลยไปบอก เพื่อเจ้าของสิมีอายุยืนแม่นบ่ อันนี้เป็นส่วนหนึ่งนะไม่ออกเด้อ ทีนี้ โอ้ มันได้จักนาทีแล้วเหรอ ว่าเด้อพ่อใหญ่ สิเทศน์บ่เกิน 5 ชั่วโมงเนี่ย เอาว่าซั่น ฮะ สิเทศน์บ่เกิน 5 ชั่วโมง ซุมหนึ่ง โอ้ ว่านะ เอามาปึกตายมันซั่นดอก คำว่าบ่เกิน 5 ชั่วโมง เทศน์ครึ่งชั่วโมงก็บ่เกินเด้ พ่อใหญ่ หมู่เจ้าว่าบ่ คือเขาว่าปรับไม่เกิน 200,000 บาทแล้ว ปรับ 100 บาทก็ได้ แม่นบ่ แซวไม่ออกซื่อนี่แหละ ตัวนี้ก็มีหลักฐานที่ว่าเราทำบุญมีหลักฐานเด้อ หมู่เจ้าจะปึกเด้อ ต่อไปเด้อ ผู้ใดมาว่าหมู่เจ้า หมู่เจ้ายองบางมันโลด โอ้ย งมงาย ไปทำไม ทำงานศพนะ เพราะว่ามีหลักฐานคือหลวงพ่อว่านี่ เราทำพิธีตามแบบพุทธศาสนางานศพเนี่ย มาเป็นเวลา 2,333 ปีแล้ว คันมันบ่ถืก เซาเบิดแล้วป่านเนี่ย หรือว่าผู้ใดบ่เห็นด้วยก็จื่อไว้ ซุมเฮามาฟังอยู่นี่ โอ้ย เผางานศพนี่บ่เห็นด้วยดอก จื่อไว้ แต่ว่าจะไปด่าผู้อื่น คันเจ้าของบ่เห็นด้วย ยามพ่อเจ้าของตายก็เอาไว้ในเฮือนนั่นล่ะ คันย้านเสียเงินก็อย่ามนต์พระมาสวด สวดเอาโลด ได้เวลาก็เอาเสี้ยผูกคอมัดใส่ท้ายรถปิกอัพ แก่ไปถิ่มป่าช้าพุ้นน่ะ เอ้ย บ่มา อันนี้พ่อหลวงพ่อเว้าต่อต้านพวกนี้ ห้ามื้อบ่กินข้าวได้ ว่าซั่นมันว่ามันมาโจมตีเฮาได้ก็ได้ มันมีหลักฐานโยม เอ้ย มันมีหลักฐานเห็นมาเด้อ หลักฐานในการทำบุญ ดังที่ปรากฏในติโลกุตตสูตร พระสงฆ์นำไปสวดท้าย เวลาอนุโมทนาเนี่ย ทุกงานศพพระเพิ่นสิสวด แต่ว่าหมู่เจ้าก็แปลบ่ได้ดอก อทาสิเม อากาสิเม ญาติมิตตาสขา จะเม เปตานัง ทักขิณัง ธัชชา ปุพเพ กตานุสสรัง แปลเป็นไทยได้ความว่า เมื่อบุคคลมาถึงคุณงามความดี ที่ท่านทำไว้ในกาลก่อนห้าจำพวก คือ อทาสิเม แปลว่าผู้นี้ได้ให้สิ่งนี้แก่เรา อากาสิเม ผู้นี้ได้ทำอุปการะต่างๆ ต่อเรา ญาติเม ผู้นี้เป็นญาติของเรา มิตตาเม ผู้นี้เป็นมิตรของเรา สขาเม คนนี้เป็นเพื่อนของเรา เปตานัง ทักขิณัง ธัชชา พึงให้ทักษิณาแก่ผู้ที่ตายไปแล้ว หลวงพ่อแปลบ่มีสำนวนมันเลย สำนวนง่ายๆ สำนวนมันก็ม่วนกว่านี้ละ แต่ว่าหลวงพ่อเป็นคนเว้าบ่ม่วน เลยบอกจั่งซี้ ถ้าระลึกถึงบุคคลห้าจำพวกนี่ ให้ทำบุญ ทักษิณานี่แปลว่าของทำบุญ หลวงพ่ออ่อนซ่อนพระครูนิโรธ ครูประสิทธิ์อยู่นี่ หลวงพ่อถามอยู่ เจ้าคณะตำบลในอำเภอพลม่วนเบิด เจ้าคณะตำบลในอำเภอแวงน้อยม่วนเบิด มาบ่มาบ่เกี่ยว ขอแต่ว่าม่วนเบิด เพราะว่าคันหลวงพ่อจัดงาน หลวงพ่อก็อธิษฐานอยู่ซุมื้อ ฎีกาม่วนไปแล้ว สาธุเด้อ อย่าให้มาหลายเด้อ สิบ่เสียง แต่ว่าเพิ่นใจกว้างนี่ พระนี่ เพราะว่าหลวงพ่อสังเกตได้โยม ลางเทื่อหลวงพ่อไปเทศน์งานศพพระ บางองค์ก็เป็นเจ้าอาวาส บางองค์ก็เป็นเจ้าอำเภอ ตำบล บางองค์ก็เป็นเจ้าอำเภอ ปรากฏว่าม่วนตั้งแต่พระอยู่เลาะอ้อมแอ้มนั่น บ่ม่วนหมู่ บ่บอกข่าวบุญหมู่ แต่ว่าพระครูนิโรธสิทธิคุณ พระครูประสิทธิ์เฮานี่แม่นบ่ โอ้ มาเบิ่งแล้ว หลวงพ่อเลยว่า ห้วย สมอยู่ ซั่นดอก สมหลวงพ่อมาซอยงานลาวอยู่ แม่นบ่ เอ้ย คันมาจั่งซี้พระก็บ่มี โยมก็บ่มี หลวงพ่อลงหนีเลยป่านนี้ แม่นบ่บัดนี้ นี่คือจุดประสงค์ในการทำบุญทักษิณาเนี่ย จั่งซี้ที่หลวงพ่อเว้าอยู่ประจำ หนึ่ง เขาว่าเฮามาย่ำยีเจ้าภาพ หลวงพ่อเคยแจ้งไปแล้ว ไม่ใช่มาย่ำยี มาช่วย สอง เวลาจะมาเผาศพ สวดอภิธรรม ถวายพระองค์ละ 2,000 3,000 เขาบอกบ่ให้พระนั่น บ่รับบ่ได้บ่ หลวงพ่อเลยตอบว่า คันบ่รับบ่ได้ คันบ่รับบ่ได้ เออ สั่งๆ ซุมนี่ ทำไมไม่สวดให้เขาฟรี กูฟรีอยู่ แต่ว่าเขามาถวายกู กูก็รับ ซั่นดอก มันเป็นตาซังเด้ บอกมานี่พ่อใหญ่ บ่แม่นผู้ชายเว้าเด้ ผู้หญิง ซั่นพ่อหลวงพ่อสั่งซุมผู้หญิงนี่ ปากโง่ชิบซุมนี่ เว้าพื้นกันดีๆ ก็แม่นผู้หญิงเด้ หมู่เจ้าเห็นคนเว้าพื้นกันบ่ คนเว้าพื้นกันบ่เว้าแฮงคือหลวงพ่อเว้าเด้ยาย อันมานี่ มาดำลงกัน เจ้าได้ยินข่าวว่าลูกสาวเจ้านั้นแล่นไปนำผู้บ่าวเมื่อคืน อันนี้แม่ออกจำศีลเด้ แม่ออกจำศีล สองคนเว้ากัน เว้าจบแล้ว ตัวหนึ่งมาอีก มานี่ มานะ เว้าความเก่าล่ะ เจ้าได้ยินข่าวว่าลูกสาวเจ้านั้นแล่นไปนำบ่าวเมื่อคืน เจ้าอย่าเว้าปากแปรออกมาเด้อ บ่รู้ว่า คนมาจำศีล 100 ฮู้จักนำกันเบิด นี่คือความลับของผู้หญิง เนี่ย ซุ่มเฉพาะหลวงพ่อเหลียวเบิ่งอยู่ มันอีมันด่ากูอยู่ในเฟซบ่หนอ ซุ่มนี่มันไปบ้านใดก็ หลวงพ่อก็ส่องเบิ่ง มันมาด่าคักด่าแน่ติ เขาว่าพระสิรวยซะนี่ หลวงพ่อเลยแก้เขา โอ้ย มันบ่มีดอก ไปสวด สิได้เทื่อละ 2-3 พันเนาะพ่อใหญ่ หลวงพ่อเลยยกตัวอย่าง หลวงพ่อบวชปีแรกนี่โยม เผาศพจังซี่ล่ะ เผาแล้วไปเจริญพุทธมนต์ 3 คืน ในเวลา 3 คืน โยมบ่ถวายจักบาท ธรรมเนียมนี่นี่ ธรรมเนียมนี่นี่ พุ้น ปี 2514 หลวงพ่อบวชมาปี 2514 เด้ นี่ 56 พรรษาสิเข้านี่ เขาถวาย มื้อหงายพาเข้า เขาถวาย ยามมื้อเช้านี่ สวดมนต์ 3 คืนบ่ได้ถวาย ตื่นมื้อเช้ามา มาหงายพาเข้า บ้านเฮาเอิ้นเก็บดูก มาแล้วมาหงายพาเข้า หลวงพ่อได้ 6 สลึง 3 คืนน่ะ ได้ 6 สลึง มันสิมาอ่อนซ้อนอีหยังนำพระอยู่นี่ มันอิจฉาตลอดอีหยังเนาะ 3 คืนได้ 6 สลึง มันโดนแล้วแม่นบ่แม่น แต่ว่าซุมื้อบ่มีดอก กะสิมีกะสิมีมื้อนี้ละ บ่ จะเฝ้าแม่ มื้อนี้หลวงพ่อถามมาเบิดแล้วเด้ คำว่า 20 บาทนี่ ติดอยู่ในสมองหลวงพ่อตลอดเด้ เลยถามเพิ่นอยู่มื้อนี้ ทอดซองหลายบ่มื้อนี้ ตอนแรก เจ้าอำเภอเพิ่นเลยบอกหลวงพ่อ ลาวว่าสิทอดจักหกตัวนี้ เออ นั่นล่ะดีแล้ว สิได้เว้าชี้แจงโยมฟัง หลวงพ่อไปบางงานนี่โยม 300 ซอง 400 ซอง อันนี้หลวง โทษ หลวงพ่อเว้าตามประสบการณ์ หลวงพ่อไปเทศน์งานศพต่างจังหวัดงานหนึ่ง บัดหลวงพ่อขึ้นธรรมาสน์แล้ว เวลาไปมนต์ก็บ่ได้ถามคัก คนรู้จักกันนั่นล่ะ เวลาหลวงพ่อขึ้นธรรมาสน์แล้ว มีคนมาบอกหลวงพ่อ หลวงพ่อ ขอจัก 20 นาทีเด้อ พะนะ กิจกรรมหลาย พะนะ หลวงพ่อเลยว่า เอ้า มึงคือบ่บอกกูแต่ทีแรกซั่นเนาะ คันว่า 20 นาทีแต่ทีแรกกูบ่มาเด้ นั่งรถมานี่เกือบ 2 ชั่วโมง มาฮอดแล้ว สิว่าจัก 20 นาทีเนาะพ่อใหญ่ อันนี้หลวงพ่อมานี่ชั่วโมงครึ่งนะโยมนี่นะ ออกจากหนองแวงมานี่ หลวงพ่ออาศัยอีสิริมานี่คัน ผู้เจ้าได้อาศัยมันบ่อีสิรินี่ แต่ว่าอีสิริก็ต้มหลวงพ่อหลายเทื่อ เดี๋ยวบ่ได้เทศน์กัน มีอีสิริก็มันก็ปึกคือกันนี่ก็ได้เนาะ เออ จังซี่ ขอโทษ ว่าบ่เชื่อหลวงพ่อ หลวงพ่อบ่ฟังเด้โยม เขามาบอกให้หลวงพ่อเทศน์ 20 นาที กูบ่ฟังแล้ว กูยึดมั่นได้แล้ว ไม่ได้แล้ว เห็นบ่ หลวงพ่อเทศน์ได้ชั่วโมงหนึ่ง หลวงพ่อยังเซา เดี๋ยวนี้ได้ 42 นาที เนี่ย อัดไว้ เครื่องอัดเสียงนี่ เนี่ย มันนี่ไปเนี่ย อันนี้เครื่องไลฟ์สด คนเบิ่งทั่วโลก เนี่ย เพราะฉะนั้นหมู่เจ้าจะออกไปออกมาได้ก็นะ เขาได้ไป เขาสิจะหมู่เจ้าว่าออกหนีบ่ได้นี่ เนี่ย นี่เป็นหลักฐานไปไง จะว่าเทื่อน้อยเทื่อหลายเด้อ เนี่ย เราก็ได้ 42 นาทีเนาะ บัดเดี๋ยวมันได้ชั่วโมงนึงละ พอหลวงพ่อเทศน์ลงแล้ว สวดกุศลมาติกาบังสุกุล เฮ็ดตามธรรมเนียมเฮานี่ล่ะ ก็เลยมีเด็กน้อยมาลำหน้าไฟชุดหนึ่งบ่หลายแล้วนี่ แต่ว่าเขาเลยมาประกาศผู้ที่ทอด ของเฮาผู้ใหญ่มัน ผู้ใดเป็นนายก มาบ่นายก บ่มาติ เอ้า คือบ่มา เออ แต่คนนครพนมก็บ่ได้มาแล้วเว้ย เจ้าภาพเลยเขียนชื่อผู้สิมาทอดบังสุกุล 40 ชื่อ งานเว้าเนี่ย มันฟ้อนมากกับพอแฮงแล้ว มันมีอย่างเดียว แต่บอกให้หลวงพ่อเทศน์ 20 นาทีน่ะ มันบ่ดังนี่เนาะ อ่านไปโยม ถ้าเกิดเติมเป็นไอ้ปู่บาปผมไว้ เมรุอยู่พุ้น มันมาขอร้องให้หลวงพ่อว่าเป็นเจ้าภาพพิจารณาผายแน่ล่ะ อันนี้คือกันนี่ คณะสงฆ์ก็บอกว่าหลวงพ่อ คันบ่ฟ้าวมนต์ ไปพิจารณาผายแน่ว่าซั่น อันงานนี้คือกัน ไล่ชื่อไปมันก็มันสิโดนนี่นะ ไล่ชื่อผู้ทอด หนึ่ง สอง สาม แต่ว่าเขาเอาชื่อหลวงพ่อกับนายอำเภอเป็นไปทาย ไปฮอดเลขที่ 39 ทอดอยู่เมรุ หลวงพ่อก็เลยเตรียมตัวไว้เด้อบัดนี้ มึงต้องเป็นกูแน่นอนเถอะนะ ปัดผ้าไว้เนาะ ทางเอิ้นเติด ไปออกนั่งอยู่นี่ก็ฉลาดเด้ เพิ่นเบิกทางมาถามหลวงพ่อ เพราะว่าเขาอ่านผู้ไปทอดนี่ อันลำดับที่ 39 40 ต้องแม่นกู แม่นบ่ล่ะ ปัดผ้าไว้ บัดฮอดเลขที่ 40 เขาบ่อ่านชื่อหลวงพ่อ เขาไปอ่านผู้ใหม่ แม่มึงจะเนาะ เทศน์ เอ้ย สวดแต่ละคนก็บ่แฮงดอก บ่ใช่ 39 คนแหม อ่านผู้ใหม่คืออ่านเมืองไหนบ้าน หลวงพ่อบ่รู้จักบ้านอยู่รอนี่เนาะ ต่อไปบ้านกุดรู สมมุติ แตกออกมาเจ็ด ต่อไปบ้านนั้น แตกออกมา 10 เบิดคนทุกคนเนี่ย คันมีบ้านอื่นมาเนี่ย มาเบิด เรียกอยู่หั่นบ่ใหญ่ เรียกไป แม่มึงบ้านไหนมา มันเรียกมาทอดเบิดตัวนี่วะ เออ ไล่ไปจั่งซั่นล่ะ แต่ว่าฮอดวังนี่หลวงพ่อเลยบอกโชเฟอร์ เป็นโชเฟอร์มา แม่นหยังหลวงพ่อ พะนะ มึงเอายามไปรอกูอยู่ห้องน้ำ กูสิไปทำท่าเข้าห้องน้ำ เมียแม่มันซั่นล่ะ เอาแต่แม่สุสิเผาละบัดนี่ มันใกล้บ่าย 5 แล้วบ่ใหญ่ดอก หลวงพ่อเข้าห้องน้ำได้ยินแต่ว่า ต่อไป สุดท้าย ใครยังไม่ทอด ใครยังไม่ได้ทอด เชิญครับ พะนะ แตกมือไปบ้านเนี่ย ตะกี้อันเป็นบ้าน เห็นปะ สุดท้าย บ้านมันเบิดแล้วบ้านเนี่ย ใครยังไม่ทอด เชิญครับ ว่าซั่น โอ้ย แตกออกไปบ้าน ซ้ำไปขอดโบสถ์เนี่ยสายสิญจน์ หลวงพ่อเลยขึ้นรถมาซั่นดอก ขึ้นรถมากะบ่าย 5 กว่าเด้ พ่อใหญ่บ่อนนี่นะ เขาบอกว่าเผาตอนนี้ขี่รถมาฮอดไกลดอก โชเฟอร์ก็เลยเว้าดูเด้บัด ก็สิจักว่าเท่าใดนี่เนาะ หลวงพ่อ คนว่ารวยเด้ งานนี้ เอ้า ได้ว่ารวยเด้ มันต้องเป็นเมียฝรั่งเด้บุเนาะ นะ ละว่านี่ เป็นตารวยให้มัน มึงเอาจั่งใสมาบอกว่ารวยซั่นเนาะ บอกบ่เซา เดี๋ยวนี้ซองอยู่หั่นเหลือครึ่งกะตา พะนะ แม่มึง ขี่รถไปอีกก็เว้าอีก เอ้ย ผมว่ามันรวยคักๆ หลวงพ่อ พะนะ แนวโชเฟอร์เนาะ พ่อใหญ่ หมู่เจ้าจำไว้เนาะ พ่อใหญ่เด้อ โชเฟอร์มาขับรถให้พระนี่ พระก็จำไว้ครับ ลงรถแล้วต้องเอาเงินให้เขาเด้อครับ พระเฮานี่จะปึกเด้อครับเด้อ นี่ผมสืบเบิ่งนี่ บางองค์นี่ คือบ่มา บ่มีโชเฟอร์ บ่มีแล้ว เขาขับรถไว้เงินเขาจะเกีย เขาจะกินหยัง อำเภอแวงน้อยกับอำเภอพลนี่แหละตัวการมันน่ะ บ่เอาเงินให้โชเฟอร์อยู่นี่ ไปจมอยู่เนี่ย ไปงานบุญ เว้าดูต่อดู หลวงพ่อก็เลยย้านโชเฟอร์สงสัยหลวงพ่อ มันว่ารวยเนาะ พ่อใหญ่เนาะ ขี่รถมามันไกลเนาะ หลวงพ่อเลยมาฉีกซอง เพราะว่าหลวงพ่อเขาก็มาทอดให้หลวงพ่อคือกัน ค่ายเทศน์ค่ายหนึ่ง ซองหลวงพ่อได้ 15 ซอง โชเฟอร์มันว่าเป็นตาหลาย หลวงพ่อก็เลยถือโอกาสฉีกซองอยู่หน้ารถ 15 ซองแหม ฉีกแล้วแล้ว รวมแล้ว 15 ซอง มันเป็นเงินอยู่ 300 เพราะว่ามันซองละ 20 บาท ก็บ่ว่าหยังดอก มันเอาหน่อยโพด รวมกันบ่ได้บ่ 300 นี่แหม เออ น้องไป คันมันมีตัวไหนเรียกกัน 300 ก็ให้นายกซะ เห็นบ่ เป็นเกียรติ นั่น ขอโทษแม่ออก หลวงพ่อสิบอกให้ฟังเด้อ หมู่เจ้าเด้อ หมู่เจ้าบ่ต้องไปทอดหลายดอก มันเสียเวลา ตัวนั้นล่ะความหมายมันเด้อ บาดนี้คันว่าทอดหลายนี่ ผู้ซังหมู่เจ้าหลายคนนี่เด้ พ่อใหญ่ บาดนี้ สมมุติว่าผู้ใดมานี่ ทรงมีเกียรติ เป็นกำนัน เป็นผู้ซอย เป็น รปต. ไปแต่นี่แม่นบ่ อันได้ทอดหน่อยๆ หมู่มันเครียดเด้ คันรู้จักว่าเขาเครียด ให้มาถามหลวงพ่อ เขาบ่เว้าให้หมู่เจ้าฟังดอก ขี้ ผู้เป็นกระโถน ความผิดความถูกของโยม แม่นบ่พ่อใหญ่ บ่ควรสิทอดหลาย ขอโทษ สมมุติว่ามื้อนี้คันตั้งใจว่าสิทอดหลายๆ คันโยมผู้มีเกียรติมาหลายๆ นี่ เจ้าภาพบ่ต้องทอด พ่อครูประสิทธิ์ก็บ่ต้องทอด พี่น้องลาวก็บ่ต้องทอด ใหญ่ๆ นี่ พี่น้องกันอีหลีเนี่ย บ่ต้องทอด ให้ผู้มีเกียรติ เพราะว่าผู้มีเกียรติมาทอดนั่น เพิ่นบ่มาทอดเอาบุญ เฮาเชิญเพิ่นก็บ่เชิญมาเอาบุญเด้ จำไว้เด้อ ซุมเฮานี่เด้อ ขอเชิญท่านนายกองค์การบริหารส่วนตำบลแวงน้อย เป็นเกียรติ ทอดผ้าบังสุกุล อย่าแต่ว่า ขอเชิญท่านนายก เขาบ่ได้ว่าดอก เป็นบุญเขาบ่ได้ว่าเด้ เป็นเกียรติ งานใหญ่ๆ นี่ถือว่าคันมีแขกผู้ใหญ่มาแสดงว่าผู้ตายหรือลูกหลานผู้ตายเป็นคนไคแน่ นายอำเภอมาจังซี่เนาะ พ่อใหญ่เนาะ แสดงว่างานอยู่บ้านวัดศรีหยังล่ะ ศรีธวัชอิหยังเนี่ย ศรีธงชัยเนี่ย ใหญ่กว่าหมู่ในอำเภอนี่ มื้อนี้คันให้หลวงพ่อคิดว่างานนี้ในขอนแก่นมีหลายงานมื้อนี้เนาะ แต่ว่างานนี้ใหญ่กว่าหมู่ เจ้าจักบ่ เป็นหยังจั่งใหญ่กว่าหมู่ พ่อใหญ่ งานนี้ ขอนแก่นนี่ 26 อำเภอนี่ วัด 2,000 กว่าวัด งานนี้ใหญ่กว่าหมู่ เป็นหยังใหญ่กว่าหมู่ เพราะว่าเจ้าคณะจังหวัดมาเทศน์ เอ้า หลวงพ่อใหญ่กว่าหมู่แม่น แม่นบ่ครับ ถือว่าหมู่เจ้าว่าบ่ บ่แม่นแนวอื่นเด้บัด เป็นเกียรติ เป็นเกียรติ คันฟังเทศน์ซื่อๆ นี่ โอ้ย นั่งอยู่นี่ มีแต่ครูบาอาจารย์ มีความรู้เบิด เทศน์บ่ แม่นบ่พ่อใหญ่ แต่ว่ามาเป็นเกียรติ นั่นแหละ คิดจั่งซั้นเด้ แม่ว่าหมู่เจ้าก็อย่าไปเครียด คันหมู่เจ้าบ่ได้ทอด หมู่เจ้าก็อย่าไปเว้า โอ้ย บ่ได้ทอดให้บังสุกุลนี่เท่านั้นซ้ำ อย่าไปว่าเจ้าภาพ ผู้เป็นตัวแทนเฮาเป็นเกียรติ มีศักดิ์มีศรี มีชื่อมีเสียง มาทอดให้เฮาแล้ว เป็นเกียรติ เราได้บุญตั้งแต่เราไปซื้อผ้าสบงจีวรมา อันเฒ่าหลายก็จะส้มกันไปทอด บางบ้านนี่ แม่ใหญ่หนึ่งอายุลาวย่างบ่ถนัด ผัวลาวตาย หลานผู้หนึ่งก็จ่มแขนซ้าย หลานผู้หนึ่งก็จ่มแขนขวา ผู้หนึ่งก็ยู้ก้นขึ้นไปเมรุสูงๆ สิละ ไปแล้วไปลงกองกันอยู่หน้าเมรุ มึงได้เผาบ่เนาะกูซั่นดอก เนี่ยหลายๆ อย่าง อยากโยมเข้าใจ โยมผู้มานี่เขาบ่ได้คิดว่าเขาจะมาทอดผ้าดอกแม่ออก แต่ว่าเจ้าภาพคิดยาก หลายๆ คนนี่หลวงพ่อถามมาเบิดแล้ว มาแล้วก็ดีแล้ว เห็นหน้ากันก็ดีแล้ว แม่นบ่พ่อใหญ่ บ่ได้มาแต่มารวมทำบุญนำเพิ่น ซอยงานศพ หาเพิ่นมีค่าใช้จ่ายหลาย เท่านั้นแหละยาย ผู้ลางคนบ่ได้เด้บัดนี้ คันบ่ลาวเชิญทอดผ้านี่ ลาวไปด่าฮอดเจ้าภาพพุ้นนี่ อันนี้ก็เคยเห็นนะ นี่นะ ส่วนใหญ่ก็บ่ได้สนใจดอก แต่ว่าเจ้าภาพคิดซื่อๆ ทอดผ้าทอดหยังนี่ ทอดพอประมาณ อย่าไปทอดหลายๆ ซุมนี้ก็อยากเมีย มันจะไปเข้ากับหลวงพ่อว่าบ่เทศน์หลาย เพราะว่าญาติหมู่นี้อยากเมีย หลวงพ่อก็อยากเมียคือกันนะ ตอนนี้ได้ 52 นาที เหลืออยู่ 8 บ่รับไปเนาะ เนี่ย เพราะฉะนั้นเฮ็ดต่อไปเด้อ เขาบอกว่าดราม่าด่าหยังซ่างหัวมันเฮานี่ต้องมีละ เฮามีญาติตายก็ขอโทษ บ่ต้อง คันตายใหม่ๆ จังซี่ ตามธรรมดานี่ บ่ต้องแจกการ์ดนี่แม่ออก งานจังซี่บ่จำเป็นต้องแจกการ์ดนี่ บ่แจกการ์ดเฮาก็มา เพราะว่าพี่น้องเฮา พุ้นมันสิมีตอนท้ายตอนหนึ่ง หลวงพ่อบ่ได้ขึ้นภาษิต การทำบุญแจกข้าวหรือทำบุญในงานศพ มันจะมีภาษิตบทหนึ่ง โส ญาติธัมโม จะ อะยัง นิโต แปลว่า เวลาแจกข้าวงานศพนี่ แปลว่า ญาติธรรมได้แสดงออกแล้วในวันนี้ โยมทั้งหลายนี่ นามสกุลสุวรรณศรี นามสกุลสวนไพร นามสกุลเดียวกันกับผู้ตายนี่ เป็นญาติโดยสายโลหิตเจ็ดชั่วโคตร ถ้าใครนามสกุลคนละอย่าง เป็นญาติโดยธรรม จะหลวงพ่อนี่เป็นญาติโดยธรรมเนี่ย พ่อใหญ่ คำว่าญาติแปลว่าคนที่รู้จักกัน ญาตินี่รู้จักกัน เพราะฉะนั้นจุดมุ่งหมายของงานศพเนี่ย หนึ่ง มันบ่มีเวลาอธิบาย หนึ่ง มาบอกความเป็นญาติ สอง มาประกาศเกียรติคุณ ว่าได้พวงหรีดเล็กๆน้อยๆมา หลังจากก็เขียนใส่นายกองค์การบริหารส่วนตำบลเวียงน้อย โรงเรียนนั้นโรงเรียนนี้ นั่นคือมาประกาศเกียรติคุณของผู้ตาย มันไปสิเลยทั้งสุด สาม มาในงานศพ พลัญจะ ภิกขุนัง มนุปปทินัง มาในงานศพ พระครูประสิทธิ์เพิ่นแจ้งข่าวหมู่พวกมาหลายเนี่ย เพื่อจะได้รับการบำรุง ตามตัวแปลว่า เป็นการเพิ่มกำลังให้แก่ภิกษุทั้งหลาย มาในงานศพ เฮาก็สิถวายเพิ่นตามเฮามีอยู่ พ่อใหญ่ แต่ว่าอย่าไปถวายเด้อ 6 สลึงนั่นน่ะ เจ้าสิเอาตัวนี้ไปอ้างบ่ได้เด้นี่ ให้มันสมควรแหน่ คันว่าบ่เป็น หลวงพ่อ หลวงพ่อบ่หยอกไม่ออกล่ะ แต่เนี่ยสิมนต์มาเทศน์ หมู่เจ้าว่า จะถามว่าขายเท่าใด ไผอยากอาย หมู่เจ้าอยากถวายเท่าใดก็ถวายโลด หน่อยพระก็บ่ปากดอก แต่ว่าก็สิคิดอยู่ในใจอยู่ซั่นดอก พลัญจะ ภิกขุนัง มนุปปทินัง เป็นการเพิ่มกำลังให้แก่พระสงฆ์ อันสุดท้ายสำคัญที่สุดใหญ่เนี่ย ตุมเหหิ ปุญญัง ปะสุตัง อนัปปะกัง แปลว่าบุญไม่ใช่น้อย ทุกท่านได้ขวนขวายแล้วในวันนี้ คนมาอยู่นี่ หนึ่ง เป็นบุญ สอง เป็นกุศล คนละอย่างเนี่ย โยมจำไว้ได้ หมู่เจ้าบ่ค่อยเข้าใจเด้ บุญอย่างหนึ่ง ใครมาบริจาคทาน รักษาศีล ร่วมกับเจ้าภาพ ได้บุญ ใครมาฟังเทศน์เข้าใจชัดเจนแจ่มแจ้ง ได้กุศล คนละอย่าง แต่ว่าเฮาไปตีรวบใส่กันบ่แม่นเด้ เพราะฉะนั้นเวลามีงานเขาจึงมีให้พระไปเทศน์ตลอด เพื่ออะไร เพื่อได้กุศล บ่แม่นได้บุญ บุญใส่บาตรอยู่บ้านก็ได้ มาอยู่วัดก็ได้ นั่งสมาธิอยู่บ้านก็ได้ อยู่วัดก็ได้ นั่นคือบุญ แปลว่าเต็ม เต็มใจ อิ่มใจ สบายใจ สงบใจ กุศล ไม่ต้องไปนั่งสมาธิ ไม่ต้องบริจาคทานก็ได้ คนละอย่างจังซี่แหละ แม่ออกมานั่งฟังอยู่นี่ เดี๋ยวนี้แม่ออกกำลังสิรับกุศลนี่ เนี่ย แต่ว่าผู้ลางคนก็บ่หัวซาดอก เนี่ย เงางกเงางากอยู่นี่ บ่ได้ นี่แม่นกุศลกำลังสิแล่นเข้า กุศลแปลว่าผู้ฉลาด กุศโล เฮาบ่ได้แปลเสียเด้นั่น ขณะไปแปลถามว่า ไปหยังยาย ไปเฮ็ดบุญหรือกุศล บุญคือหยัง คือกุศล กุศลคือหยัง คือบุญ เห็นปะ ไล่ไปอยู่หั่นล่ะ คนละความหมาย บุญแปลว่าเต็ม รากศัพท์บ่ได้อธิบายยาว เพราะว่ามันสิบ่เข้าใจ เต็มใจ อิ่มใจ สบายใจ สงบใจ กุศลแปลว่าผู้ฉลาด กุศโล ผู้ฉลาด ฉลาดคืออะไร คือไม่ปึก ปึกคืออะไร หนา หนาแล้วส่องไม่ซอด มืดตึ๊บ เป็นได้หยังก็บ่รู้จักนำเพิ่น เพราะฉะนั้นคุณยายเพิ่นเสียไปนี่เนาะ เนี่ย ตุมเหหิ ปุญญัง ปะสุตัง อนัปปะกัง บุญไม่ใช่น้อยท่านทั้งหลาย คุณยายนี้มีอายุ 89 ปีเนาะ นั่นล่ะ โยม ผู้ใดคิดว่าเจ้าของสิอายุส่ำยายเนี่ย อยู่ในนี่ พ่อใหญ่เจ้าคิดว่าเจ้าสิได้จักปี คิดว่า เป็นตาบ่ปีหน้าบ่เอา ผมก็ย้านบ่งมอยู่ เจ้าเว้าดีๆเด้อ คันบ่งมอีหลีบ่มา โอ้ หลวงพ่อคือเว้าถืกแท้ ปัจจุบัน ตุมเหหิ ปุญญัง ปะสุตัง อนัปปะกัง แปลว่าบุญไม่ใช่น้อย ท่านทั้งหลายขวนขวายแล้วในวันนี้ กุ คุณยายน้อย สุวรรณศรี แต่กี้ก็คือเฮา มารับศีลรับนี่นำหมู่ ก็มาสวดมนต์สวดวนนำหมู่นะ แม่ออกก็สิมีข้ออ้างได้ต่อไป ซุมบ่มาจำศีลได้บัด ยาย หมู่เจ้าคือบ่มาจำศีล ย้านผีหลอกแม่น้อยได้บัดนี้ เอาบัดนี้ อยู่นำกันแท้ๆ บ่ย้าน บัดตายแล้วย้านกันได้บัดเด้อ เนี่ย ลงเบียง เพราะฉะนั้นเราก็น้อมเอาเทวราชซากศพอันปราศจากวิญญาณของคุณยายน้อยสุวรรณศรี มาสู่พวกเรา โดยหลักอนิจจัง อนิจจตา ความไม่เที่ยง เปลี่ยนแปลงอยู่ตลอดเวลา เมื่อเปลี่ยนแปลงแล้ว ทุกขตา เป็นทุกข์ ทำไมจึงเป็นทุกข์ อนัตตา ไม่ใช่ตัว ไม่ใช่ตน เราบังคับมันไม่ได้ เกิดแก่เจ็บตาย เป็นเรื่องปกติ เกิดมาแล้วไม่แก่ไม่เจ็บไม่ตาย เป็นเรื่องผิดปกติ คุณแนวเฮาสิบ่ไปโลภโมโทสัน บ่ไปฟ้องกัน คือยังเขาฟ้องกันอยู่นี่เนาะ พวกนายก พวกอิหยังล่ะ เสากระโดงกระเดงอิหยัง หลวงพ่อจ่มอยู่นี่ มันจะบ่เฮ็ดหยังบ่ ซุมนี่ก็ได้ เรียกไปแล้วก็ได้เนาะ กุมแม่ฟ้องแต่กันอยู่หั่นแม่นบ่ คันคิดจังซี่ก็ ห้วย เซาฟ้องนี่เนาะ เนาะ โอ้ย ได้หลายปานใดก็ส่ำนั้นแหละ เงินบาทสุดท้ายลูกหลานแทงให้ในปาก สัปเหร่อเขายังควัก เขาไม่ยอมให้เรากลืน โอ้ คิดขึ้นมามันก็น่าขมขื่น เหลือผ้าสองผืนพอปกปิดกาย บางครั้งเราเผลอ สัปเหร่อเขายังแก้ เอาผ้าม่วงผ้าแพรก็ไปเที่ยวเร่ขาย ต้องแต่งชุดเดียวทั้งวันเกิดวันตาย ต้องไปนอนเปลือยกายอยู่บนเชิงตะกอน ผู้ใดแน่คิดว่าเจ้าของสิบ่ได้มาเผา ยกมือขึ้น บ่มีจักคน คันยกแปลว่าตั๋ว ในโลกนี้บ่มี ถ้าเป็นเด็ก ไว ถ้าเป็นเด็ก ไว พึ่งพบพึ่งพา เป็นหนุ่มเป็นสาว วัยพากเพียร ส่ำเฮานี่ วัยพักผ่อน เตรียมตัวจะพลัดพราก ซุมผู้เฒ่าเฮาแม่นเบิดเด้ เป็นเด็ก วัยพึ่งพบ เป็นหนุ่มเป็นสาว วัยพากเพียร รุ่นเฮานี่ วัยพักผ่อน เตรียมตัวจะพลัดพราก คันหลวงพ่อคิดพ้อมาเรื่องนี้ ยามใดทำวัตรสวดมนต์แล้ว อาบน้ำแล้วไปทำวัตรสวดมนต์ หลวงพ่อสินอนตะเว็น เอาแต่แม่มสิได้หยังเท่าซั่นดอก มันบ่มีทางไปเนาะ พ่อใหญ่แม่นบ่ อันนี้วัดใจเฮาเลยอ่อนนะโยม บัดนี้นะ ใจเฮาอ่อนสงบเด้บัด เห็นบ่ ราชการหลายๆ คนเฒ่ามาแล้ว มื้อหนึ่งหลวงพ่อไปพ้ออดีตผู้ว่าผู้หนึ่ง มากราบ ลาวเกษียณไปจัก 4-5 ปีแล้ว เป็นไงผู้ว่า เกษียณไปแล้วสบายดีไหม โอ้ย หลวงพ่อ ถ้ารู้จักแบบนี้ออกแต่นานแล้วนะ มันทำไมมันมีความสุขขนาดนี้ ลาวบอกกับหลวงพ่อ บอกคือ สบายดีไหม ถ้ารู้จักแบบนี้ผมออกแต่นานแล้ว ลาวว่าลาวสบาย ลาวปล่อยวางได้เบิดนะ เห็นไหมนะ เอาไปใส่ได้ไม่ออกนะ จำไว้ วัยพึ่งพบ วัยพากเพียร วัยพักผ่อน เตรียมตัวจะพลัดพราก นั่น เกี่ยวอะไรบ่ได้บ่มัน เกี่ยวอะไรบ่ ได้อยู่เด้ วัยเตาะแตะ วัยเตาะแตะ เด็กน้อย วัยเต่งตึง คนหนุ่มคนสาว รุ่นเฮานี่ก็วัยโต่งเต่ง สุดท้ายต้องตาย มันลงอยู่ใน ตุมเหหิ ปุญญัง ข้อสุดท้ายแม่นบ่ นี่วางเสียได้บุญหลายโยมนี่ด้าน มาหมู่เจ้าอย่าสามารถเบิ่งอันนั้นเบิ่งนี่ซื่อ ให้เบิ่งยายน้อยเด้อ พระคือกัน พระไปซักอนิจจานี่ก็เบิ่งยายน้อย จะเบิ่งแต่ซองบังสุกุลมันสิหลายปานใด อย่าว่าจังซั่น มันจะเข้าหลักได้แม่นบ่พ่อใหญ่ เดี๋ยว มันเบิดเวลาแล้ว แต่ว่าขออีกจักข้อก่อน แถมจักหน่อยเนาะ โอเค เดี๋ยวสิว่าหลวงพ่อบ่มีสัจจะ ปฏิวัติ ก็ยังสิข้อหนึ่ง เข้าใจผิดอยู่แล้วนี่ เกี่ยวกับบำเพ็ญบุญนี่แหละ เมื่อกี้นี่หลวงพ่อขึ้นภาษิต ไปออก ผู้ใดจำภาษิตที่หลวงพ่อขึ้นไว้แหน่ ปกติภาษิตนี่คือเรื่องเพิ่นสิเว้า เพิ่นสิเทศน์เรื่องใด เพิ่นสิขึ้นเป็นภาษิตไว้ เพิ่นได้อธิบายเรื่องนี้ เพราะฉะนั้นเรื่องที่หลวงพ่อสิเว้านี่ หลวงพ่อขึ้นไว้แล้ว หลวงพ่อบ่ทันได้เว้า ก็เลยขอเว้าจักหน่อยแหน่ ผู้ใดจำได้แหน่ หลวงพ่อขึ้นไว้เมื่อกี้นี่ยาย ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง แปลว่า บุญเป็นที่พึ่งของสัตว์ทั้งหลายในโลกหน้า บุญเป็นที่พึ่งของสัตว์ทั้งหลายในโลกหน้า มันเลยไปเข้ากับแม่ออกที่วุ่นวายกันอยู่นี่ ที่บอกมัน แม่ออกบางคนแต่ก่อนเฮ็ดบุญดีดี ซุมื้อบ่เฮ็ด เพราะว่าหลวงพ่อเว้าเรื่องนางหนึ่งอยู่ มันบอกอยู่ในคลิปเนาะพ่อใหญ่ มันบอกว่า เวลาเราจะทำบุญนี่ พระอยู่ในบ้าน ท้องยังไม่เต็ม เสื้อยังไม่ได้นุ่งเสื้อดีๆ อย่าไปตักบาตรให้พระนะ อันประโยคสุดท้ายมันบ่ถืกกับหลวงพ่อ มันบอกให้คนไปเอาข้าวให้พ่อให้แม่มันกิน เสียดีๆ ไปพุ้น ก็จบหลวงพ่อไง อันนี้มันบอกบ่ให้มาใส่บาตรให้พระ เสพากินใส่ขนาด แม่นบ่พ่อใหญ่ มันบ้าดีเนี่ย หลวงพ่อเบิ่งแล้วมันเป็นศัตรูกับพระได้อีนี่เนาะ มึงอยากเซา มึงก็เซาซะแบบ มึงไปบอกเขาอย่างจะได้แม่นบ่พ่อใหญ่ หลวงพ่อก็เลยบอกต่อไป แม่นมึงบ่ให้มากะซ่าง บ้านกูโลบ่ให้กิน กูก็สิไปกินบ้านอื่น บ้านอื่นอิ่มแล้ว เพิ่นบ่ให้กินแล้ว กูก็สิไปกินบ้านอื่น เบิดซุบ้านแล้ว กูมีเงิน กูก็สิซื้อกิน กูบ่ปึกปานนั้น เบิดเงินแล้ว กูสิสึกหนี เพราะว่าศาสนาบ่แม่นของกูผู้เดียว ไปพี่เด้หลวงพ่อแม่ หลวงพ่อเว้าเล่นๆ นะยาย ปัจจุบันนี้มันเป็นวิกฤต มันเป็นวิกฤตในการเผยแผ่ สอนบ่คือกัน วางสองสามมื้อก็มีบักหนึ่งมาเว้าอยู่หั่น เวลาไปสวดอภิธรรม โยมไม่ได้บุญ สวดอภิธรรม ถวายปัจจัย โยมไม่ได้บุญ พระเป็นบาป มันยังว่าอยู่นี่ มีแต่เสียง แต่ว่าไอ้นี่ล่ะเว้า ยาย ที่หลวงพ่อเว้านี่คือ เว้าแบบนี้เนี่ย ลาวสิไปเข้าใจว่า เอาไปทานให้พ่อแม่ลาว สิได้บุญหลายกว่า ลาวเลยบอกบ่ให้ไปใส่บาตรให้พระ ลาวเว้านั่นน่ะ ลาวลืมนึกไปว่า คันว่าพ่อแม่ได้บุญหลายนี่ พ่อแม่บางคนคือฆ่าลูกถิ่มอยู่ ฆ่าอยู่ในท้องก็มี แม่นบ่พ่อใหญ่ มันต้องอย่ามาเว้าแหม คันบ่ชอบพระก็ได้เนาะ มาเว้าแบบนี้ พวกหลวงพ่อก็บ่ชอบมันคือกันนี่เลยนะ หาจำตัวได้ บ่แม่นมาเผาอยู่วัดว่า มันเป็นจั่งซั้น เพียงเสียยายฟังดีๆ บ่ต้องหอดฟังเว้าเด้ อ้อมๆ ไปอยู่เนี่ย ที่ว่าบุญเป็นที่พึ่งของสัตว์ทั้งหลายในโลกหน้า ฟังให้ดี โลกหน้าคือเขาตายไปแล้ว โลกหน้าเด้ บุญมันจะเป็นที่พึ่งตอนนั้นนี้ ตอนนี้แม่ออกหลายๆ วัดนี่ หลายๆ คนไปเข้าวัดนี่ ความคิดบ่คือกัน แต่ผู้ใดคิดว่า ไปศึกษาธรรมะนำเพิ่น ไปบำเพ็ญเจริญสมาธิภาวนำเพิ่น คือถูก แต่ว่าผู้ลางคนไปเฮ็ดบุญแล้วนี่ ก็สิเว้ามานี่ มันบ่รวย มันบ่รวยก็เลยไปบอกหมู่ ฉันเข้าวัดเข้าวามาเนี่ย สร้างโบสถ์สร้างวิหารอะไรก็ทานไปมากเหมือนกัน แต่ไม่เคยรวยพะนะ อีนี่ว่าแหม มันเลยบอกหมู่เซาหน่อยนี่ สำนวนอีสานก็เว้าหยอกกันอยู่ดอก แม่ใหญ่หนึ่งลาวว่า ตั้งแต่เซากินเซาทานเป็นหมาอ่อนเนาะพะนะ มาวัดบ่รวยจักเทื่อ แต่ว่าลาวเลยเซามา เลยเป็นหมาอ่อนเนาะ คือร่ำรวยขึ้น หลวงพ่อเลยว่า แม่ใหญ่นี่มาโทษกูอีกแล้วซั่นดอก เจ้าของทุกข์นี่แสดงว่าเป็นนำกูได้อีกเท่านี้ซั่นดอก จั่งใด๋มาเว้าจั่งซั้นเนาะ ตั้งแต่เซากินเซาทานเป็นหมาอ่อนเนาะพะนะ แล้วไม่มีที่ไหนหรอก คำสอนของพระพุทธเจ้าเนี่ย พุทธภาษิตเนี่ย ไม่มีที่ไหนหรอกที่พระพุทธเจ้าได้ตรัสว่าทำบุญแล้วรวย ไม่มี บ่มีเลยเด้อ โยมจำไว้เด้อ ปุญญัญเจ ปุริโส กยรา กยรา เทนัง ปุณปุณัง ตัมหิ ฉันตัง กยราทะ สุโข ปุญญสสาจโย แปลว่า ถ้าบุคคลจะพึงทำบุญไซร้ พึงทำบุญนั้นบ่อยๆ พึงทำความพอใจในบุญนั้น สุโข ปุญญสสาจโย เพราะการสั่งสมบุญนำสุขมาให้ สุโข ปุญญสสาจโย เพราะการสั่งสมบุญนำสุขมาให้ เอาเจ้าไปใส่ละ บ่แม่นหลาน ย้านเจ้ามาอาละวาด หลวงพ่อสิมากระซิบลาวหนี นี่มันจั่งใด บ่จักนำ คันว่าคนขี้เหล้า หลวงพ่อก็ระวัง ระวังอยู่ เพราะว่ามันไล่หลวงพ่อลงธรรมาสน์หลายธรรมาสน์มาแล้วนี่ องค์นี่ ขี้เหล้าไล่ลงธรรมาสน์ บวชมาเทศน์มา 50 กว่าปีนี่ บ่น่าสิต่ำกว่า 20 เทื่อ ขี้เหล้ามาไล่หลวงพ่อลง ไล่ยามใดหลวงพ่อลงยามนั้น บ่สรุปเลย เปียกจั่งรีบลง เพราะว่ามันบ่มีสัญญาคือหมอลำ บ่เชื่อเราไปนะ แต่ว่าเห็นหลายๆ ปีเนาะ โยมจำไว้นะโยมนะ สุโข ปุญญัสสะ อุจจโย เพราะการสั่งสมบุญนำสุขมาให้ อย่าไปหวังรวย อย่าไปหวังรวย แต่ว่าเฮ็ดแล้วมีความสุข คนมีความสุขไม่จำเป็นต้องรวย คันว่ารวยมีความสุขกะเบิ่งเขาฟ้อนกันเนาะพ่อใหญ่ มีเงินเป็นร้อยล้าน พันล้าน หมื่นล้าน อันซุมเฮานี่บ่ปรากฏว่ามีเงินล้านนี่เนาะพ่อใหญ่ พ่อใหญ่มีหลายปานใดซุมื้อนี้ เงินนี่เอา บ่ได้ใช้หรอก เรียกว่าหลายปานใด เป็นล้านบ่ บ่ ล้านทั้งหัว ล้านทั้งหัว นี่ คนบ่มีเงิน ลาวก็ยิ้มได้สบายเลย เนี่ย จำไว้เด้อยาย หลวงพ่อวิเคราะห์ว่า ถ้าทำบุญแล้วรวยนี่ หนึ่ง พระเณรสิบ่มีหว่างอยู่ คนสิมาบวชหลาย แม่ออกหมู่นี่ก็สิผัวเจ้าของมาบวชเด้ คันมันรวย แม่นบ่ คนก็สิมาบวชหลาย แม่ออกก็สิมา แต่ละมื้อสิมาเล่นอยู่วัด มันรวยเด้เนาะยาย แม่นบ่ นี่มันบ่คิด เพราะฉะนั้นคันหมู่เจ้าว่า เฮ็ดแล้วก็บ่รวยดอก หมู่เจ้าจะเซาเด้อ เพราะทำแล้วมีความสุข เนี่ย คันสิเว้าเป็นแบบวัตถุเนาะพ่อใหญ่ มื้อนี้หลวงพ่อว่าพระครูประสิทธิ์นี่ กับพี่น้องสิเบิดหลายอยู่เด้ แม่นหมู่เจ้าว่าบ่ เบิดหลายอยู่บ่ ก็สิบ่กล้าถวายตัวองค์ละ 20 บาทเนาะ หมู่เจ้าว่าเนาะ แม่นบ่ บ่มีดอกเนาะ องค์ 20 บาท หลวงพ่อว่าบ่กล้าดอกเนาะ คันมีก็สิมีค่ายเทศน์ตัว เอ้า ใส่หลักค่ายเทศน์คือบ่เห็นเนาะวะ ให้เข้าใจนะโยมนะ ทำบุญแล้วไม่ได้หมายความว่ารวย มีความสุขเท่านั้นล่ะ เอาเท่านั้นล่ะเฮา บ่รวยเฮาก็มีความสุขได้ แม่นบ่พ่อใหญ่ คันหลวงพ่อวิเคราะห์เล่นๆ นี่ โยมมามื้อนี้ในวัดนี่ เป็นคนมีความสุขเบิดซุคน จั่งซั้นบ่มาเด้ พ่อใหญ่ แม่นบ่ หมู่เจ้าว่า สมมุติว่า พระครูประสิทธิ์เฮานี่ กับญาติพี่น้องแจกการ์ดไปนี่ โยม หมู่เจ้าว่าสิมาเบิดตามการ์ดนี่บ่ คิดว่ามาบ่ มาตามการ์ดนี่เบิดบ่ บ่มา บ่เบิดเด้ หลวงพ่อว่า ผู้ใดซังกันกับแม่ใหญ่น้อยบ่มาแน่นอน ซังกันมันบ่เป็นบุญแล้วแม่นบ่ ก็ธรรมดามาเบิดนี่ การ์ดตัวนี้เป็นบอกบุญนี่ มันมีความสุข หลวงพ่ออยากให้โยมเข้าใจส่ำนี้ล่ะ อย่าจะ โอ้ย ไปทานนำเพิ่นอยู่บ่รวยจักเทื่อนะ อย่าไปว่า มันมีความสุข จิตที่จะให้สบายกว่าจิตที่จะเอา พระคือกัน คันผู้ใดว่า โอ้ย ไปร่วมงานท่านพระครูประสิทธิ์ คันเพิ่นให้ก็รับเท่านั้นละเนาะ พ่อใหญ่ อย่าจะ โอ้ย บ่สมฐานะพระครูเลย อย่าว่า โยมได้เข้าใจสบาย ยาย จังซี่แหม โทษ เดี๋ยว บ่อีกขอเดียวก็เซาดอก ขอแถมอยู่เด้เว้ย 1 ชั่วโมง 12 นาที บ่ขอหลายดอก บ่เกิน 5 ชั่วโมงหนึ่ง เพียงที่เอาจังซี่ เฮาอย่าไปตีผลบุญผลกรรมเฮานี่ เป็นวัตถุเงินทองเข้าของ แต่มันมีผลทางใจ สร้างสมคุณงามความดีก็ตาม สร้างความชั่วก็ตาม มันมีผลทางใจเป็นหลัก ส่วนวัตถุได้บ้างบ่ได้บ้าง ก็บ่มานับใส่นี้ ผู้ลางคนไปนับใส่เด้ เดือนวันที่ 1 เนาะ พ่อใหญ่เนาะ คันซุมใดถืกเลข โอ้ย จะมันบุญแล้วเนาะ บุญมันบอกกัน งวดใดบ่ถืกบ่เว้าจักความปานนี้ แต่ว่าหลวงพ่อเว้าโยม เลี้ยงโยมผู้หนึ่งอยู่บ้านหลวงพ่อหลายปีแล้ว โยมผู้นั้นมาวัด หลวงพ่อไปสร้างกุฏิจังซี่แม่ยาย หลวงพ่อใหญ่สร้างหยังเนาะ ว่าซั่น สร้างกุฏิซั่นเนาะ คันผู้ข้าถืกเลข ผู้ข้าสิมาทำบุญนำอยู่ดอก พะนะ บ่เอาดอก ซั่นดอกว่า บ่หยอก เฮ้ย สิบ่เอาอยู่ติ บ่นะ บ่ ซั่นดอก บังเอิญลาวถืกเลขอีหลีเด้บัดเนี่ย ยายนี่ก็ได้ แม่ออกนั่งอยู่นำกันนั่น หลวงพ่อ ยายนั่นเอาเงินมาทำบุญนำหลวงพ่อบ่ ว่าซั่น บ่เห็นเด้หรอ ลาวถืกเลขหลายๆ ตัวพะนะ บ่ห่วงดอก ข้อยว่าสิบ่เอาแต่มื้อแรกแล้วซั่นดอก หมู่เขาเจ้า เขาเจ้าเลยไปถามมึง เจ้าคือว่าสิเอาเงินไปถวายหลวงพ่อ เจ้าคือบ่เอาไป เจ้าถืกบ่เลข ถืกอยู่ ถืก 300,000 พะนะ เจ้าคือบ่ไปถวายหลวงพ่อล่ะพะนะ เจ้าซื้อหลายปานใดพะนะ ลาวเลยตอบว่า ซื้อเบิด 280,000 ถืก 300,000 ลาวว่าเลี้ยงหมู่ เลยเป็นตาอยากหัวเนาะ นี่จังซี่คนก็มาเว้าเด้ มื้อใดมันถืกก็บุญลาวเนาะ เพิ่นว่า เนาะ แม่นบ่ บัดมื้อมันเสียหั่นแหม คือบ่เว้ากันแน่เนาะ แม่นบ่ เตรียมตัวตายหมู่เจ้ามื้ออื่นน่ะ ตัวใดแน่หมู่เจ้า 236 บ่ทันลืมตัว 236 อ่ะ ศาสนาพุทธเข้ามาสู่ประเทศไทย พ.ศ. 236 ฮอดขณะนี้ 2,333 ปี กะตัวแรกเขาก็เอา 23 สุดท้ายก็ 33 นี่นะ เวลามันสิออกมันก็สอนเราต่างหากเนาะพ่อใหญ่ งวดประจำวัน 1 สิงหาคม 2565 เลขสิออก สอนเรา แดกๆ แดกๆ มันออก เสร็จแล้วแดกเกลี้ยงลิ้นเลย หลวงพ่อเคยถืกเลขเทื่อหนึ่งในชีวิตนี่ โยมอย่ามาอิจฉาหลวงพ่อ ปี 2515 เป็นพรรษาที่ 2 หลวงพ่อถืกเลข 350 50 สตางค์ ได้ 200 สลึงหนึ่งเขาให้ 100 สมัยนั้น บัดนี้บ่จักฟ้าจักไฟ คันว่าแม่ออกถืกเลข หลวงพ่อก็มีแต่หัวขวัญ เสียเลขก็มีแต่หัวขวัญ มันทำใจได้เว้ย แต่ว่ามื้อหนึ่งไปร่วมงานอยู่อำเภอบ้านไผ่ ยาย เขามาทอดผ้าป่ากรุงเทพฯ ซุมนี่ก็เอาลอตเตอรี่มาประมูลแหม ประมูลไปประมูลมามันบ่เบิดลอตเตอรี่ มีนางหนึ่งถวายหลวงพ่อ เผื่อโชคดีพะนะ ใส่ยำ โอ้ย หอบหนึ่งลอตเตอรี่ มื้อนั้นนอนบ่หลับเบิดคืน แม่ออกซื้อลอตเตอรี่ใส่ยำหลวงพ่อแหม หลวงพ่อย้านมันถืก มันหลาย มันจักสิเอาไปไว้ไสเงินแหม ลอตเตอรี่หอบหนึ่งแหม บัดเณรตรวจเบิ่งบ่มีจักบาท ทำใจนะโยมนะ มันเป็นอบายมุขเด้อ อันหมู่เจ้าไปไหว้ยักษ์ไหว้นาคไหว้หยังนั่น ซุมต้องการความโลภตัวนั้น อยากถืกเลขถืกหวยนั่น สิไปถามอีหยังพญานาคยักษ์หมู่นั่น ตั้งแต่พระแท้ๆ ก็บ่รู้จัก แม่นบ่ หมู่เจ้าว่าบ่ นั่นล่ะ บัดนี้เซาเท่านี้บัดนี้ เอาแต่ผู้ใดสิว่าได้นี่บัดนี้ คันผู้ใดสงสัยบ่ทันจบก็ หาพ่อใหญ่ทายกตายจั่งค่อยมนต์ใหม่เด้อ มีแนวบอกหลายแนวอยู่ พ่อใหญ่ทายกเฮาก็ได้ แต่ว่าบ่มีเวลาเนาะ เอาโอกาสใหม่เนาะพ่อใหญ่เนาะ เพราะฉะนั้นในวันนี้อาตมาภาพมีโอกาสมาชี้แจงแสดง พระธรรมเทศนาข้อละอันพันละน้อย หวังว่าเป็นเครื่องเตือนจิตใจแก่ครูบาอาจารย์ญาติโยมแขกผู้มีเกียรติทุกท่าน เห็นว่าสมควรด้วยเวลา ท้ายที่สุดนี้ ด้วยอำนาจพระพุทธเจ้าพระธรรมพระสงฆ์ อิมินากตะปุญเญนะ ด้วยอำนาจบุญกุศลคุณงามความดีที่ทุกท่านได้บำเพ็ญมา ในคราวนี้ก็ดีคราวก่อนก็ดี จงมารวมกันเป็นตบะเป็นเดชะเป็นพระปัจจัย อำนวยผลดลบันดาล ให้ดวงจิตวิญญาณคุณแม่น้อยสุวรรณศรี จงเป็นผู้มีส่วนแห่งบุญแห่งกุศลที่เจ้าคณะพระสังฆาธิการ ลูกชายลูกสาวลูกเขยลูกสะใภ้ญาติพี่น้องทั้งหลายทำแล้วในวันนี้ ถ้ามีความทุกข์ก็ขอให้พ้นจากความทุกข์ ถ้ามีความสุขแล้ว ขอจงมีความสุขยิ่งๆ ขึ้นไป และขอตั้งกัลยาณกิจอำนวยพรให้บรรดาญาติโยมแขกผู้มีเกียรติทุกท่าน ที่มีโอกาสร่วมในงานนี้ จงเจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติ พิพัฒนมงคล มนต์พร เพิ่มพูนด้วยลาภยศสรรเสริญจงทุกประการ ดังอาตมาภาพพระประธานวิสัชนามา ก็สมควรด้วยเวลา เอวังก็มีด้วยประการฉะนี้ กุศลา